당신은 믿나요? 단 한 곡의 노래가 온 마을을 깨울 수 있다는 것을? 오래전에 잊혀진 듯한 노래 한 자락이 기억과 축제, 그리고 시간 속에 묻힌 아름다운 것들을 다시 일으켜 세울 수 있다는 것을요? 어딘가 안개 낀 산자락 아래 사령이라는 작은 마을이 있습니다. 그리고 그 마을엔 연화라는 소녀가 살고 있었죠. 그녀는 공주도 아니고 마법사도 아니며 특별한 능력을 가진 사람도 아니었습니다. 하지만 그녀에겐 귀 기울일 줄 아는 마음과 오래된 가야금 한 대가 있었어요. 어느 날 마을이 조용해졌을 때 축제는 멈추고 노인들은 노래를 잊고 아이들은 더 이상 춤추지 않게 되었을 때 연화는 결심했어요. 잊혀진 것들을 다시 깨우기로, 음악으로, 기억으로, 그리고 사랑으로. 이 이야기는 마법 같은 환상이 아닙니다. 이것은 우리 마음속에 살아 숨쉬는 진짜 전설이죠. 누구나 한 번쯤 잊어버린 노래 한 곡쯤은 가지고 있으니까요. 오늘 저와 함께 그 세계로 걸어가 보실래요? 한 소녀의 노래가 울려 퍼지고 온 마을, 아니 온 민족이 귀를 기울였던 바로 그 순간으로요. 신목 아래의 노래, 한 고장의 전설이 시작되다. 마치 시간과 눈, 그리고 잊힌 노래들로 수놓아진 오래된 그림처럼 사령 마을은 지리산 자락 깊은 계곡에 몸을 숨기고 있습니다. 지리산은 옛사람들이 한반도의 용등이라 불렀던 신령한 산. 마을을 감싸는 것은 고목의 숲, 푸른 대나무 숲, 그리고 맑고 투명한 시냇물입니다. 검은 바위 틈을 따라 흐르는 물소리는 마치 하늘과 땅, 산천의 기운이 어우러진 음율처럼 울려 퍼집니다. 그곳에서는 시간이 느리게 흐릅니다. 겨울이 늦게 오고 눈이 오래 내리며 여름이 한층 긴 달빛 속에서 이어져도 사령 사람들은 자신들만의 고유한 리듬으로 살아갑니다. 조급함도 혼란도 없이 조상들의 기억 속에서 옛 축제의 노래 속에서 그리고 봄맞이 북소리 속에서 그들은 삶을 이어갑니다. 바로 그곳에 사령 신목이라 불리는 거대한 나무가 있습니다. 고개를 들어도 끝이 보이지 않을 만큼 높은 나무. 그 뿌리를 둘러싼 수백 개의 흰색 비단끈이 바람에 나부끼며 하늘로 올리는 기도처럼 걸려 있습니다. 전설에 따르면 이 나무는 마을의 혼이자 조상들의 영혼이 머무는 곳이며 인간 세계와 신령의 세계를 잇는 경계라 합니다. 마을의 어르신들은 이렇게 말하곤 합니다. 매년 봄을 부르는 북소리가 신목 아래에서 울려 퍼지고 달빛 강강술래 춤이 시작되면 진정한 봄이 찾아온다고. 나무는 싹을 틔우고 제비가 돌아오며 얼었던 계곡물이 녹아 흐르기 시작합니다. 이것은 단순한 풍습이 아닌 인간과 자연이 맺은 신성한 약속의식입니다. 음악과 신앙, 봄을 부르는 축제의 혼. 봄을 부른 축제는 다른 시골 마을의 축제와는 다릅니다. 폭죽도 화려한 깃발도 없습니다. 대신 장구의 울림, 가야금의 섬세한 음률, 그리고 오직 마을의 의식을 지키는 자만이 전하는 옛 노래가 있습니다. 그 노래는 세대를 거쳐 입으로만 전해지며 글로는 결코 남기지 않는 신성한 노래입니다. 사람들은 말합니다. 오래전 안개처럼 맑은 목소리를 가진 한 소녀가 신목 아래 서서 달이 가득 찬 밤 내내 노래를 불렀다고. 그녀가 노래를 마칠 즈음 마지막 눈송이가 녹고 첫 매화꽃이 피었다고 합니다. 그 뒤로 마을 사람들은 이 노래가 진정한 봄을 깨우는 힘을 가졌다고 믿게 되었습니다. 의식이 거행되는 밤, 여인들은 흰 한복을 입고 손에는 등불을 듭니다. 입가에는 축제의 노래가 맴돌고 아이들은 원을 둘러싸 앉아 노래의 가사와 박수를 배우며 조상들의 영혼을 잇는 길을 익혀갑니다. 강강술래의 회전, 신목을 바라보는 눈빛조차 모두가 느리고 공손하며 깊은 의미를 지닙니다. 하지만 시간이 흐르면서 이런 것들은 점점 잊혀져 갑니다. 새로운 세대는 이 축제의 의미를 알지 못하고 옛 노래에 흥미를 잃었습니다. 젊은이들은 마을을 떠나 도시로 나갔고 신목은 논밭이 좁다는 이유로 가지가 잘려나갔습니다. 기도의 비단 끈들은 점점 줄어들고 찢기고 바람에 흩날리며 사라졌습니다. 봄맞이 축제는 더 이상 예전처럼 열리지 않고 신목 아래엔 이제 바람 소리와 시든 꽃잎만 남아 있습니다. 전설의 혼, 봄을 부른 소녀. 그럼에도 불구하고 마을 사람들이 모닥불 곁에서 늘 이야기하는 이름이 하나 있습니다. 바로 연화. 봄을 부른 소녀. 그녀가 어느 시대의 인물인지 정확히 아는 이는 없습니다. 다만 어느 해 봄이 오지 않았을 때 신목이 꽃을 피우지 않고 3월과 4월에도 눈이 덮여 있던 해,
그해에 연화가 혼자서 신목 아래에서 제를 지내고 자신의 목소리로 봄을 불러왔다는 이야기만이 전해집니다. 그녀는 노래를 잘 부른 사람도 마을에서 직책을 맡은 사람도 아니었습니다. 평소엔 조용히 지내며 축제의 마지막 계승자인 할머니와 함께 살며 아무도 기억하지 못한 옛 노래들을 한 소절씩 배워갔던 평범한 소녀였습니다. 모두가 축제를 포기한 해에도 그녀는 흰 한복을 입고 홀로 신목을 찾아가 촛불을 켜고 오래된 가야금을 꺼내어 노래를 시작했습니다. 처음에는 떨리는 목소리로 바람처럼 약하게, 하지만 점점 힘있고 맑아지며 간절하게 울려 퍼졌고 결국 신목은 살짝 흔들렸다고 합니다. 살아 숨쉬는 문화공간 축제가 심장이라면 사령의 풍경은 그를 감싸는 화려한 옷과도 같습니다. 이곳의 봄은 시끄럽게 오지 않습니다. 오히려 고요 속에서 시작되어 어느 순간 첫 음처럼 터져 나옵니다. 매화는 이슬나비처럼 희고 고운 꽃잎을 피우고 높은 곳에서 떨어지는 시냇물은 바위에 부딪혀 보석 같은 물방울을 만듭니다. 한지로 만든 등불은 집 앞에 걸리고 밤이 되면 부드럽게 빛납니다. 이 풍경은 화려함도 기술도 연출도 없습니다. 그럼에도 아름답습니다. 전통의 숨결이 있기 때문입니다. 수백 년 동안 사람들의 사랑과 믿음, 신성함이 스며든 장소이기에 그 자체로 감동적입니다. 계속되는 전설의 시작, 그리고 그 이야기는 이렇게 시작됩니다. 신비한 마법이 아닌 지키고자 하는 간절한 마음에서, 천지를 울리는 외침이 아닌 한 소녀가 신목 앞에서 홀로 부르는 노래로. 연화, 마을 사람들이 한때 잊었던 소녀는 이제 전설이 되었습니다. 하지만 축제의 불씨를 지켜온 마을의 어른들에게 그녀는 전설이 아니라 이 사실의 증거입니다. 기억하는 한 사람이 있고 노래하는 한 사람이 있다면 전통은 결코 사라지지 않는다. 전통의 흐름과 문화의 부활. 초겨울 어느 날 밤, 할머니가 세상을 떠나셨을 때 연화는 조용히 침대 옆에 서서 할머니가 늘 계절을 부르던 제사에서 사용하시던 자수손수건을 꼭 쥐고 있었습니다. 상기숙의 작은 초가집엔 더 이상 가야금 소리도 빗속에서 들리던 옛 노래도 없었습니다. 오직 젊은 소녀 하나만이 낙엽처럼 떨어지지 못한 기억의 조각들과 함께 남아있었을 뿐이었습니다. 할머니는 마을에서 마지막으로 봄을 부르는 축제의 노래와 춤을 정확히 기억하는 분이셨습니다. 할머니는 종종 이렇게 말씀하시곤 했습니다. 연화야, 너가 신목 아래에서 노래를 부를 때 단지 계절을 부르는 게 아니란다. 조상을 부르고 눈에 보이지 않는 신성한 것들을 부르는 거야. 하지만 그런 말들은 점점 마을 사람들에게 생소하게 들리기 시작했습니다. 예전엔 겨울이 끝나갈 무렵이면 마을 사람들이 모두 사룡 신목 아래에 모여 흰 한복을 입고 등불을 밝히고 북을 치며 밤새 노래하고 춤을 추며 봄을 맞이하곤 했습니다. 그 축제는 마을의 영혼이었습니다. 그러나 이제는 모든 것이 변해버렸습니다. 사룡 마을, 전통이 더 이상 신성하지 않은 곳. 몇 년 전 마을로 들어오는 아스팔트 도로가 놓이면서 조용한 변화가 시작되었습니다. 차들이 오가기 시작했고 젊은이들은 도시로 대학을 가기 위해 떠났습니다. 전통시장 대신 편의점이 들어섰고 벽에는 옛날 설날마다 걸리던 한자 시구를 덮고 현대식 광고판이 그려졌습니다. 한때 자랑거리였던 봄맞이 축제는 이제는 희미한 기억 속 이름일 뿐이었습니다. 올해는 축제 안 해? 이님이 회의 중 이렇게 말했습니다. 돈만 들고 관심도 없어. 아무도 반대하지 않았습니다. 아무도 목소리를 내지 않았습니다. 오직 연화만이 낡은 한복을 입은 채 집 처마 밑에 앉아 조용히 가야금을 퉁기며 신목을 바라보며 기적을 기다리고 있었습니다. 변화의 조짐, 오지 않는 봄. 그의 겨울은 이상하게도 오래 지속되었습니다. 1월이 지나도 눈은 녹지 않았고 나무는 말라붙은 채였으며 제비도 돌아오지 않았고 새싹조차 보이지 않았습니다. 마을 사람들은 수군거리기 시작했습니다. 뭔가 잘못된 게 아닐까? 혹시 올해 축제를 안 해서 그런 건가? 옛 얘기일 뿐이야. 미신 믿지 마. 하지만 2월이 와도 추위가 계속되자 더 이상 부정할 수 없었습니다. 늘 졸졸 흐르던 개울물은 얼어붙었고 신목은 음산한 회색 하늘 아래 말없이 서 있었습니다. 흔들리지도 싹도 틔우지도 않은 채 연화는 무엇이 사라졌는지를 알고 있었습니다. 봄이 아니라 믿음이었습니다. 신목 앞 홀로 선 소녀 음력 2월 보름. 과거 축제가 열리던 날 밤
연하는 조용히 흰색 한복을 입고 할머니의 오래된 비단띠를 묶고 혼자 신목으로 향했습니다. 누구도 따라오지 않았고 아무도 관심을 가지지 않았습니다. 그녀는 차가운 밤 공기 속 희미한 달빛 아래 오지 않는 봄의 침묵 속에 홀로 서 있었습니다. 그녀는 돗자리를 깔고 가야금을 놓고 네 방향의 초를 하나씩 켜고 연주를 시작했습니다. 처음엔 추위와 외로움에 떨리는 소리였지만 노래가 울려 퍼지자 맑은 샘물 같은 목소리가 흘러나오자 바람이 살짝 불기 시작했습니다. 그녀는 할머니가 가르쳐준 옛 노래를 불렀습니다. 한마디 한 박자 빠지지 않고 그대로. 강은 근원으로 흐르고 바람은 옛 지붕으로 돌아오니 부디 봄이 돌아오기를 복숭아꽃 피어나는 날까지. 그 노래를 부르는 이는 오직 그녀뿐이었습니다. 가사를 기억하는 것도 그녀뿐이었습니다. 하지만 수백 년을 살아온 신목은 그 노래를 들은 듯했습니다. 마른 가지 끝에 연한 세립 하나가 살짝 돋아났습니다. 눈이 녹기 시작했습니다. 외로운 한 마리 제비가 하늘에 나타나 이상한 울음소리를 냈습니다. 마을 사람들의 깨어남. 다음 날 아침 마을 사람들은 신목 주변에 눈이 녹아있는 것을 보았습니다. 딱 그 주변만 마치 작은 생명의 원이 다시 피어나는 듯했습니다. 소문이 퍼졌습니다. 누군가는 밤에 이상한 빛을 봤다고 했고 누군가는 산 쪽에서 노랫소리가 들렸다고 말했습니다. 아이들은 호기심에 신목으로 몰려갔습니다. 그곳엔 여전히 연화가 앉아 있었고 눈을 감은 채 가야금을 타며 입술을 움직이고 있었습니다. 아이들은 조용히 앉아 호기심 가득한 눈으로 그녀를 바라보았습니다. 한 여자아이가 물었습니다. 언니 뭐해요? 언니는 지금 봄을 부르고 있어. 그 아이는 무슨 뜻인지 몰랐지만 그림책에서 본 축제춤을 따라 손짓을 시작했습니다. 그리고 또 한 아이가, 또 한 아이가. 멀리서 아이들을 본 어머니도 다가와 나무 아래에 조용히 섰습니다. 이윽고 마을의 노인들도 찾아왔습니다. 그들은 아무 말도 하지 않았고 조용히 앉아 연하와 신목을 바라보았습니다. 그들의 눈빛엔 오래된 무언가가 다시 깨어나는 기색이 담겨 있었습니다. 믿음으로 다시 피어난 봄 그날 밤 달이 다시 둥그러졌습니다. 바람은 따뜻해졌습니다. 누군가는 매화꽃이 평년보다 빨리 피기 시작했다고 말했습니다. 새들이 첫 노랫소리를 내었고 신목은 오랜 세월 동안 처음으로 바람에 흔들리며 새로운 계절을 맞이하는 듯 고개를 숙였습니다. 이장님은 축제를 없애기로 했던 장본인은 연하를 찾아와 말했습니다. 너는 우리 모두가 잊고 있던 일을 해냈구나. 봄을 부르는 건 요란한 축제가 아니라 진심이구나. 연하는 고개를 숙이며 조용히 대답했습니다. 전 그냥 할머니께서 가르쳐 주신 걸 했을 뿐이에요. 봄이 사라진 게 아니라 우리가 봄을 지키는 법을 잊었을 뿐이에요. 다시 열린 축제, 되살아난 전통 사흘 뒤 봄맞이 축제가 다시 열렸습니다. 4년 만에 처음으로. 그러나 이번엔 큰 북도 무대도 필요 없었습니다. 사람들은 신목 주변에 모여 한복을 입고 초를 밝히고 연화와 함께 노래를 불렀습니다. 아이들은 옛 춤을 배우고 아낙네들은 제례 노래를 연습했습니다. 노인들은 처마 밑에 앉아 옛 노래를 들으며 눈물을 훔쳤습니다. 연화는 더 이상 혼자 노래하지 않았습니다. 온 마을이 함께 불렀습니다. 신목엔 이제 새로운 비단띠들이 묶여 있었습니다. 손으로, 기억으로, 되살아난 믿음으로 쓰인 소망들로 가득했습니다. 제2부 결말. 믿음과 전통으로 피어난 부활 전통은 사람을 과거에 묶는 굴레가 아닙니다. 오히려 현재의 차가운 겨울을 통과하기 위한 등불입니다. 권력도 명예도 없고 오직 노래와 옛 예식을 향한 사랑만으로 연하는 마을 전체가 잊고 있던 일을 해냈습니다. 사람들의 마음 깊숙한 곳에서 봄을 다시 불러낸 것입니다. 전통의 마법 봄바람이 사령 마을의 흙길을 따라 불어옵니다. 사람들은 옛 축제가 되살아나는 모습에 여전히 익숙하지 않습니다. 어딘가에 서서 머뭇거리는 이들이 있고 먼 발치에서 조용히 지켜보는 이들도 있습니다. 오래된 병풍엔 먼지가 덮여 있었지만 이제는 다시 깨끗이 닦여 걸려 있습니다. 그러다 바로 그 순간 사람들의 마음이 아직 망설이고 전통이 어린 새싹처럼 약하게 뿌리 내릴 무렵 기적은 조용하고 뜻밖의 싹트기 시작했습니다. 마치 봄이 깨어나는 것처럼 뿌리에서 울리는 목소리 첫날 밤 연하가 신목 아래에서 노래를 부른 후로 날씨는 눈에 띄게 달라졌습니다.
동쪽 마을의 고목 매화나무는 3년 만에 붉은 꽃을 피웠고 남쪽에서 날아오는 제비도 평소보다 일찍 돌아왔습니다. 하지만 가장 신비로운 변화는 바로 신목 아래에서 일어났습니다. 축제 7번째 밤, 연하가 가야금을 손에서 놓자 갑자기 악기 소리가 스스로 울려 퍼졌습니다. 부드러운 바람이 신목 주위를 감더니 꽃이 피지도 않은 매화 향기가 퍼졌습니다. 연하는 놀라지 않았습니다. 고개를 숙인 채 눈을 감고 고대 한자어로 속삭였습니다. 춘의 여는 명한 소리로 돌아왔다. 이 말은 매 축제마다 조목께서 속삭이던 문구였습니다. 그저 시 같고 그냥 미신이라 여겨졌던 말이 이제는 땅과 하늘 사이를 여는 비밀의 열쇠처럼 울려 퍼졌습니다. 말 못하는 아이와 첫 노래 8번째 밤, 기적 같은 일이 벌어졌습니다. 마을의 복순 씨는 선천적으로 말을 하지 못하는 6살 아들을 축제에 데리고 왔습니다. 복순 씨는 구경만 시키려 했지만 아이는 갑자기 엄마의 손을 뿌리치고 연화에게로 달려갔습니다. 아이는 고사리처럼 작은 다리를 꼬고 앉더니 넓은 눈망울로 조용히 지켜보았습니다. 춘비가라고 불리는 거의 100년 동안 사라졌던 봄을 부르는 노래가 시작되자 연화가 가야금을 연주하고 노래를 부르기 시작했습니다. 그러자 아이는 갑자기 입을 열어 노래를 따라 불렀습니다. 목소리는 허스키하고 떨렸지만 분명히 노랫말을 따라했습니다. 모두가 숨을 죽였습니다. 복순 씨는 감동에 무릎을 꿇고 눈물을 흘렸습니다. 온 마을 사람들이 신목 아래 꽉 모여들었고 그들은 마치 기적이 흐르는 현장을 방해할까 두려웠는지 숨조차 크게 쉬지 못했습니다. 연화는 미소를 지으며 2번째 노래를 시작했고 아이는 이번엔 훨씬 안정감 있게 목소리를 냈습니다. 그러자 이젠 난청이 있던 노인도 박자를 맞춰 박수를 치며 함께 불렀습니다. 기적은 퍼져나갔습니다. 신목의 떨림, 기억이 빛이 될 때 9번째 밤 연화는 신목 앞에서 제를 드리고 천지인화라는 고대 한자 글귀가 수놓인 붉은 비단띠를 나무에 띄었습니다. 그 순간 신목 전체가 은은한 빛으로 물들었고 나뭇결은 마치 나선 악보처럼 빛났습니다. 연화가 손을 얹자 따뜻한 기운이 퍼졌고 그녀가 사령의 전설을 노래하기 시작하자 모든 가지마다 빛나는 새잎이 돋아났습니다. 새싹은 초록이 아닌 달빛이 머문 듯 은은하게 빛났습니다. 연화가 음조를 하나 바꿀 때마다 또 한 겹의 잎이 피어났습니다. 한 노인이 속삭였습니다. 저건 조상의 빛이구나. 신목이 깨어났어. 이때부터 수십 개의 마을 등불이 나뭇가지에 걸린 채 빛났습니다. 불 없이 기술 없이 오직 전통에 담긴 믿음으로 나무가 환해졌습니다. 떠났던 사람들이 돌아오다 기적 같은 이 이야기가 마을 밖으로 퍼지자 한때 사령을 떠났던 사람들이 돌아왔습니다. 서울의 학자였던 도시 예술가였던 이들이 눈시울을 붉히며 가야금 소리를 들었습니다. 음악대학 학생들은 축제를 기록하러 왔지만 사흘 만에 카메라를 내려놓고 아이들에게 사물놀이 북을 가르치기 시작했습니다. 이후 돌아온 이와 머문 이, 믿지 않았던 이들까지 모두 하나로 어우러졌습니다. 조상의 기억과 오늘이 신목 아래에서 하나가 되었습니다. 최후의 밤, 하늘이 노래하다. 최종밤, 음력 3월 보름. 연화는 봉황자수가 수놓인 붉은 한복을 입고 신목 앞에 무릎을 꿇었습니다. 그녀는 고대 의식문을 낭송하고 마지막 노래 계절의 노래를 시작했습니다. 보름달은 가득 차 있었고 부드러운 바람이 불었습니다. 연화가 노래의 마지막 음을 맺자 신목이 찬란하게 빛났습니다. 하늘에서 은빛 기둥이 내리꽂혔고 그 빛은 점차 사라지며 신목엔 사시사철 피는 듯한 꽃이 피었습니다. 하얀색, 붉은색, 초록색 등 사계절의 꽃들이 한 나무에 피어난 것입니다. 아이들은 기뻐 소리쳤고 노인들은 눈물을 흘렸습니다. 청년들은 고개를 숙였고 연화는 눈물 한 방울 흘렸습니다. 그녀는 말했습니다. 이것은 한 사람의 기적이 아니에요. 잊히지 않은 기억이 만들어낸 마법이죠. 평범한 사람들 위해 찾아온 기적 그날 이후 마을은 예전보다 더 아름다워졌습니다. 말하지 못하던 아이는 말을 시작했고 손발이 불편하던 노인은 북을 들어 춤을 췄습니다. 기후 때문에 자라기 힘들었던 벼는 이제 푸르게 자랐습니다. 그러나 가장 중요한 변화는 사람들의 마음이 변했습니다. 노인들은 옛날 이야기를 자랑스레 이야기했고 아이들은 한자까지 배우며 옛 노래를 외웠고 농부들은 매일 조상에게 바칠 꽃을 놓았습니다.
그리고 매년 축제날 사람들은 아무런 규칙 없이 아무도 알리지 않아도 자연스럽게 신목 아래 모였습니다. 이유는 하나, 믿음과 감사였습니다. 전통은 과거가 아닌 현재다. 연화는 여전히 마을에 머물고 있습니다. 서울의 초대도 모두 거절했습니다. 그녀는 말합니다. 제가 떠나면 신목은 다시 잠들 거예요. 할머니의 기억도 이슬처럼 사라질 거예요. 그녀는 신목 옆 작은 집에서 살며 아침마다 향을 피우고 마당을 쓸고 아이들에게 가야금 소리를 나누어 줍니다. 밤이면 한자와 한글로 옛 노래를 적고 그렇게 전통을 지킵니다. 사람들은 그녀를 음악을 씹는 여인이라 부릅니다. 겉으로는 소박하고 보잘것없지만 마을 사람들은 모두 그녀를 존경합니다. 왜냐하면 연화는 우리에게 전통이란 바라보는 대상이 아니라 살아가는 방식임을 일깨워 주었기 때문입니다. 전통을 지키며 문화의 의미를 되새기다. 1. 축제가 삶의 일부가 될 때 신비로운 보름달의 밤 이후 사령 마을 사람 누구도 축제의 가치를 의심하지 않게 되었습니다. 예전까진 전통이 박물관에나 있는 유물이라 여겼지만 이제는 마을의 피와 살 그리고 깊은 내면을 지탱하는 생명줄임을 깨달았습니다. 한때 전통은 박물관에만 있어야 한다고 생각하던 이들도 이제는 옛 제사의 글을 배우고 봄맞이 의식에 대한 옛 기록을 찾아 읽습니다. 아이들은 신목을 둘러 뛰노는데 그치지 않고 북을 두드리고 부채춤을 배우며 계절의 노래를 부르며 경연에 참여합니다. 한때는 현대식 교육만 중시했던 마을 선생님은 이제 매주 토요일 오후 낡은 가야금을 고쳐 친구 연아와 함께 신목 아래에서 민속음악 교실을 엽니다. 이제 축제는 해마다 한 번의 이벤트가 아니라 매일 조금씩 자라는 문화의 뿌리가 되었습니다. 2. 신목, 단순한 나무, 그 이상 사령 신목은 사방에서 사계절의 꽃을 피운 전설의 나무입니다. 이제 마을 사람들은 대나무 울타리를 세워 신성한 제단처럼 신목을 보호하며 자발적으로 작은 기념물을 바칩니다. 할머니의 팔찌, 아버지의 비단 수건, 아이의 장난감 북 등. 그들은 말합니다. 신목은 우리의 소리를 듣습니다. 우리는 우리의 마음을 여기에 걸어둡니다. 매년 봄이 돌아오도록. 나뭇가지를 꺾거나 꽃을 따는 사람은 없으며 신목에 낙서하는 이는 없습니다. 모두가 느끼는 깊은 경외심은 법이 아니라 마음에서 우러납니다. 신목은 여러 세대의 고통, 기쁨, 희망을 간직한 기억의 상징입니다. 밝은 달 아래, 신목 아래에선 어르신들이 손주에게 옛날 이야기를 들려줍니다. 조상의 용이 복숭아나무에서 날아올랐던 꿈, 흉년이 돌아가도록 살렸던 노래, 그리고 봄을 깨운 연화의 이야기까지. 3. 연화, 옛 빛을 지키는 여인 연화는 마을을 떠나지 않았습니다. 모든 초청, 서울의 공연, 대도시 행사를 정중히 거절했습니다. 그녀는 말합니다. 제가 마을을 떠나면 신목은 다시 잠들고 할머니의 기억도 안개의 새벽처럼 사라질 거예요. 그녀는 신목 옆의 작은 집에서 아침 일찍 향을 피우고 마당을 쓸며 아이들에게 송편을 나눠줍니다. 매일 밤 한글과 한자로 옛 민요를 필사하며 이미 잊힌 노래들을 그녀의 가야금으로 되살립니다. 마을 사람들은 그녀를 음악을 씹는 여이라 부릅니다. 소박하고 조용하지만 연화를 바라보는 이들의 눈빛에는 진심 어린 존경이 담겨 있습니다. 그녀가 일깨워준 것은 문화는 감상용 대상이 아니라 삶에서 살아내는 것이라는 사실. 4. 축제의 부활이 기록되다. 축제 부활 1년 후 도청에서 연구단이 마을을 찾았습니다. 마을 어르신들과 아이들 모두에게 물었습니다. 사라진 의식인데 어떻게 다시 살아났나요? 답은 책 속에 있지 않았습니다. 문화재 보존 이론에도 없었습니다. 답은 그들의 진심 어린 실천이었습니다. 80대 할머니는 매일 아침 도정제를 준비하며 감귤 향수를 바릅니다. 3학년 아이는 할머니가 까먹기 전에 제문을 필사합니다. 장거리에서 일하던 가장은 신목으로 가는 길목에 꽃을 심습니다. 연구단은 기록을 마친 뒤 떠났지만 한 달 후 사령마을은 살아있는 문화보존마을로 선정되었습니다. 옛집이나 유물이 아니라 매일 되살아나는 전통이 평가받은 것입니다. 5. 마음속에 싹 튼 씨앗, 신목 아래의 노래 이야기는 산간 지역에 퍼져나갔습니다. 축제가 사라졌던 마을들도 부활을 배우기 위해 사령을 찾았습니다. 강원 농촌 대표단도 와서 연화에게 옛 봄맞이 제사 만드는 법을 물었습니다. 그녀는 웃으며 대답합니다. 공식 같은 건 없어요.
자신이 누구인지 기억하면, 노래하면 마을이 스스로 답하죠. 1년 후 지역 최대의 음악 축제인 달빛 아래의 노래가 열렸습니다. 두세 개 마을이 모여 무대 없이, 전자장비 없이 오직 북과 가야금, 사람의 손과 달빛만으로 공연했습니다. 이들은 그것을 봄을 부르는 축제, 무어라고 불렀으며 사령 신목의 첫 축제 날짜에 맞춰 행사를 열었습니다. 6. 기억되지 않아도 남는 것들 기록에는 남지 않지만 기억은 살아 흐릅니다. 시름에 지친 노인이 옛 노래를 부르며 평화롭게 눈을 감았습니다. 기도를 다하던 부부가 다음 해 보름달에 아이를 맞았습니다. 도시 학생들이 야외에서 처음 듣는 가야금과 북소리에 숨을 멈췄습니다. 그리고 그 모든 순간 연하는 부드러운 목소리와 손길로 노래합니다. 무대도 스포트라이트도 필요하지 않습니다. 그녀는 그녀의 조상들을 위해 그리고 우리 모두가 함께 노래하는 전통을 위해 노래합니다. 7. 전통은 과거가 아니라 현재 이상한 일이 일어났습니다. 축제가 재개된 지 3년이 지나자 이젠 아무도 그것을 옛 축제라 부르지 않습니다. 아이들은 전통 이야기가 아니라 우리 일상이라 여깁니다. 전통이 손으로 만지고 목소리로 불리고 매일 숨 쉬면 더 이상 지나간 것이 아닙니다. 그것은 삶의 호흡이 됩니다. 봄이 오면 시계나 공지 없이도 사람들은 마치 습관처럼 신목 아래로 모입니다. 그것은 호기심도 유행도 아닙니다. 사람들의 가슴이 뛰기 때문입니다. 에필로그, 전설의 끝은 새로운 삶의 시작. 신목 아래의 노래는 죽음도, 비극도, 결혼식도, 재회도 아닙니다. 그것은 전통이 조용히, 그러나 강렬하게 다시 살아난 순간입니다. 연화, 봄을 부르는 소녀는 신화가 아닙니다. 그녀는 기적을 가져오거나 마법을 부리는 이가 아닙니다. 그녀는 기억을 믿고 하늘과 땅의 소리를 듣고 잊힌 것들을 지키기로 한 단 한 사람입니다. 그 마음으로 그녀는 다음과 같은 메시지를 남겼습니다. 전통은 종이에 있지 않고 박물관에 있지 않으며 우리 가슴 속 우리가 진심으로 들어야 할 곳에 있습니다. 영상 오프닝 앤 클로징 메시지. 노래 한 곡이 민족을 깨우다. 1. 사라지지 않은 전통. 단지 잠들어 있을 뿐. 어쩌면 지금도 당신의 마을 어딘가에 아니면 당신의 마음속 깊은 곳에 아직 깨우지 못한 신목이 있을지도 모릅니다. 어쩌면 당신은 아직 진정한 민요를 한 번도 들어본 적이 없을 수도 있고 달빛 아래의 전통춤 한 번 보지 못했을 수도 있으며 선대가 세대를 걸쳐 지켜온 음식을 겨우 한 번이라도 맛본 적이 없을 수도 있습니다. 또 어쩌면 당신은 이렇게 생각할지도 모릅니다. 전통은 그저 옛 것, 지금과 상관없는 과거의 유물일 뿐이다. 하지만 연화와 신목 아래의 축제 이야기는 당신에게 조용히 속삭입니다. 한 민족의 영혼을 가꾸던 것들은 사라진 것이 아닙니다. 그저 누군가가 문을 두드리기를 기다리고 있을 뿐입니다. 2. 우리 각자는 하나의 악기이며 전통은 미완의 음악이다. 연화가 축제의 첫 노래를 가야금으로 연주할 때 그녀는 단순한 기교를 넘어 사랑과 눈물, 기억을 실어 연주했습니다. 우리 모두는 자신만의 보이지 않는 악기를 지니고 있습니다. 각자의 목소리, 삶의 경험, 심장의 박동. 하지만 아무도 연주하지 않는다면 그 음악은 영원히 침묵 속에 잠들어 있습니다. 전통은 완벽할 필요 없습니다. 단지 우리가 지금의 손으로 되살리는 것이면 충분합니다. 낡은 한복, 오래된 가야금, 살짝 어설픈 춤사위, 비록 조리법이 조금 틀리더라도 그 모든 것이 진실을 담고 있다는 것만으로 충분합니다. 불완전함 속에서 오히려 전통은 마음을 움직입니다. 3. 아이들이 문화를 잊은 것이 아니라 어른들이 사랑으로 가르치지 않았을 뿐 요즘 아이들은 전통을 사랑하지 않아. 많은 어른들이 이렇게 말합니다. 하지만 진실은 다를지도 모릅니다. 아이들 스스로가 전통을 외면한 게 아니라 전통을 살아 숨쉬게 가르치는 사랑을 잃어버린 것입니다. 연화는 축제를 이론으로 설명하지 않았습니다. 강요하지도 시험 보지도 않았습니다. 그저 노래했을 뿐 사람들이 느끼도록 내버려 두었습니다. 그리고 그 감정이야말로 전통이 삶 속으로 스며드는 가장 빠른 길임을 보여주었습니다. 4. 전통의 뿌리는 외부가 너무 혼란스러울 때 우리를 안내하는 항로다. 기술과 속도, 경쟁이 난무하는 세상 속에서 사람들은 고요하고 의미 있는 공간을 꿈꿉니다. 그리고 자연스럽게 마을로, 들길로, 달빛 아래의 춤과 노래로 돌아갑니다. 그곳에서 우리는 가식 없이 자신일 수 있습니다.
사령 마을의 신목, 사계절이 한 나무에 내린 곳, 북소리와 가야금의 울림이 깃든 그 나무, 그것은 마법이 아니라 잊혀지지 않을 항로, 잃지 않을 루트의 상징입니다. 우리 각자의 삶에도 누군가 가꿔놓은 나의 신목이 있습니다. 그곳에 가면 세부물력 없이도 온다고 느끼는 뿌리가 숨쉬고 있습니다. 전통을 지킨다는 것은 과거에 머무는 것이 아니라 그것을 현재로 데려오는 일이다. 많은 사람이 오해합니다. 전통을 지키는 건 경직되고 시대에 뒤처진 일이다. 하지만 연화는 과거 속에 살지 않았습니다. 그녀는 현재와 과거를 함께 걸었습니다. 오래된 가야금을 다시 연주하되 새 음악으로 편곡하고 축제를 재현하되 도시 사람도 초대하고 전설을 디지털 글로 써놓았습니다. 전통이란 얼어붙은 모형이 아니라 살아 움직이는 변형물입니다. 그리고 그건 언제든 우리도 할 수 있습니다. 단지 자신만의 방식으로 옛 이야기를 들려주면 됩니다. 6. 한 사람이 노래를 부르면 마을 전체가 눈을 뜬다. 연하는 초능력을 지닌 존재가 아니었습니다. 하지만 그녀가 노래를 부르기 시작했을 때 그 소리는 마을 어른, 아이, 심지어 손님에게도 닿았습니다. 한 사람의 떨림이 공명을 일으키듯 퍼져나갔습니다. 그것이 우리에게 가르친 건 단순했습니다. 단 한 사람의 용기, 진심, 기억이 커뮤니티 전체를 바꿀 수 있다. 당신이 이 바쁜 세상에서 내가 할 수 있는 게 뭘까? 라고 생각한다면 답은 명확합니다. 연하처럼 살아보세요. 조용하지만 끈기 있고 사랑을 담아. 전통은 결코 사라지지 않는다. 그 무엇만이 그것의 이름을 부르면 된다. 얼마나 많은 축제가 사라졌나요? 얼마나 많은 옛 노래가 완전히 잊혔나요? 얼마나 많은 조리법이 즉석식품에 밀렸나요? 그러나 한 사람이 다음과 같은 일을 할 때마다 할머니가 알려준 춤을 다시 배우고 엄마의 자장가를 아이에게 녹음하고 한복 장식 하나를 다시 수놓고 차 예절 하나를 아이에게 가르치는 바로 그 순간 전통은 깨운다. 그래서 우리가 하나하나 기억의 이름을 부르는 사람이라면 헬리콥터 속도처럼 빠른 미래 속에서도 우리 뿌리는 결코 흔들리지 않습니다. 영상 마무리. 당신이 기억하는 노래가 있다면 다른 사람과 함께 다시 불러보세요. 절차를 모두 알 필요 없습니다. 악기 연주가 능숙할 필요도 없습니다. 역사를 완전히 이해할 필요도 없습니다. 단지 당신의 마음을 따뜻하게 하는 어제의 한 조각을 지니고 계시다면 그것을 이야기하거나 노래하거나 춤추거나 그림 속에 담거나 미소로 나누어 보세요. 연화처럼 낡은 가야금 위의 손길, 삶을 부르는 옛 노랫말, 그리고 마을을 향한 따뜻한 사랑, 그것만으로도 충분합니다. 할머니가 자주 부르시던 노래 혹시 기억나시나요? 겨울마다 어머니가 만들어주시던 음식은요? 어릴 적 당신을 설레게 했던 축제는요? 한번 떠올려 보세요. 연하가 봄을 불러낸 것처럼 어쩌면 당신도 누군가의 그리고 당신 자신의 아름다운 기억을 다시 깨울 수 있을지도 모릅니다. 신목 아래의 노래는 단순한 전설이 아닙니다. 그것은 하나의 초대입니다. 조금 더 부드럽게 살아가자고, 한 박자 천천히 걸어가자고, 그리고 땅과 피, 과거의 숨결이 아직 바람 속에 흐르고 있음을 귀 기울여 들어보자는 초대입니다. 이 이야기가 마음에 닿았다면 좋아요와 공유, 그리고 구독을 눌러주세요. 잊혀져가는 문화의 가치를 함께 지키고 널리 퍼뜨릴 수 있도록 당신의 작은 손길이 큰 힘이 됩니다.